صدق الله العظيم. ކައު އިލާހީ ޙަޟްރަތަށް ޙަމްދާ ސަނާތައް ދަންނަވަން. ކައު މުޙައްމަދު ސާހިބަށް ޞަލަވާތް ސަލާމް މި އަރިސްކުރަން. ކައު ޙަބީބުގެ މިތުރުވެރި އާލުން ޞަޙާބީން ހިމަނަމުން، ފާޅުކޮށް މި ކުރާ ދުޢާތައް ތާ އަބަދުވެސް ދަންނަވަން. 2019 ވަނަ އަހަރު ސްކޫލް ނިންމި މަތީ އަރުތަވެރިންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ހާއްސަ ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ޢަލީ، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ސްކޫލްތަކުގެ އިސްވެރިން، އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، މި ޖަލްސާ އެބަޔަކަށްޓަކާ ހާއްސަވާ 2019 ވަނަ އަހަރުގެ މަތީ އަރުތަވެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާދޭނީ ތާޖުއްދީން ސްކޫލްގެ ފަރާތުން އަޅުގަނޑު އާމިނަތު އިބާނަތު. އަދި އަޅުގަނޑު ޔާނިސް މުޙައްމަދު ޢަބްދުﷲ. މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާނަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ތަޢުލީމީ ރޮނގުން ދިވެހި ދަރިން ދަނީ ފަޚުރުވެރި ވަނަތައް ހޯދަމުން. މިފަދަ ހާއްސަ ޙަފްލާތައް ދިވެހި ސަރުކާރުން ބާއްވަމުން މިގެންދަނީ އެ ސަބަބަށްޓަކާ. ޝައްކެއް ނެތް، މިއީ އަރުތަ ހާސިލްކުރުމަށް އެފަދަ ދަރިވަރުންނަށް ލިބިގެންދާނެ އިތުރު ހިތްވަރެއް، އިތުރު ޖޯޝެއް. ޤުރުއާންގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން ޖަލްސާ ފަށާދިނީ ތާޖުއްދީން ސްކޫލް ގްރޭޑް 9ގެ ދަރިވަރު މުޝާތު މުސްތާގް. ދެން އޮތީ މަތީ އަރުތަވެރިންގެ ނަތީޖާޔާ ގުޅޭ ހާއްސަ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. އިހު އެވޭލާ ޒަމާނުއްސުރެ ދިވެހިންނަކީ ޢިލްމަށް ލޯބިކުރާ ބައެއް. ތަޢުލީމަށްޓަކާ ޤުރުބާންވީ ބައެއް. ޢިލްމީ ދަރިންތަކެއް ބިނާކުރުމަށް މިންނެތް މަސައްކަތްކުރި ބައެއް. އަނެއްކޮޅުން ދިވެހިންނަކީ މި ރާއްޖޭން ލިބެންހުރި ތަޢުލީމަކަށް އެކަނި ބަރޯސާވެގެން ތިބި ބައެއް ނޫން. އުނގެނުމުގެ ބޭނުމުގަ އެމީހުން ވަނީ ތަފާތު ރަށްރަށާ ޤައުމުތަކަށް ދަތުރުކޮށްފަ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން އުނގެނި އާޖުފާޖު ދަސްކޮށްފަ. ތަފާތު ޢިލްމުތަކުގެ ޒަރީޢާއިން ހޭޑި ފޭޑި އުނގެނިފަ. ދިވެހި މުޖުތަމަޢުގަ ތަޢުލީމު ފުޅާކޮށް ފަތުރާން ކުރެވުނު މަސައްކަތުގެ ތެރެއިން މި ރާއްޖޭގަ ރަސްމީކޮށް އިނގިރޭސި ތަޢުލީމު ދޭން ފަށާފައިވަނީ 1961 ވަނަ އަހަރު. އެގޮތުން ދިވެހި ކިޔަވާ ކުދިން އިނގިރޭސި ވިލާތުގެ ސާނަވީ އިމްތިޙާނުތަކުގަ ބައިވެރިވާން ފެށިތާ މިހާރު ބައި ގަރުނައަށްވުރެ ގިނަވެފައިވާއިރު، މި ރާއްޖޭގެ ދަރިވަރުން މި އަންނަނީ ދުނިޔޭގަ ނަން ވިދާފަދަ ރަން ވަނަތައް ހޯދަމުން. މީގެ 40 އަހަރު ކުރިން ފުރަމާލޭގަ މަތީ ސާނަވީ އިމްތިޙާނުގަ ބައިވެރިވީ 30އަކަށް ދަރިވަރުން. ނަމަވެސް، 2019 ވަނަ އަހަރުގަ 1715އަށްވުރެ ގިނަ ދަރިވަރުން އިމްތިޙާނުތަކުގަ ބައިވެރިވެފައިވޭ. އަނެއްކޮޅުން މަތީ ސާނަވީ ފެށުނުއިރު ނިސްބަތުން އަންހެން ދަރިވަރުން މަދު ނަމަވެސް، 2019 ވަނަ އަހަރު މިކަން މިވަނީ މުޅިން ބަދަލުވެފަ. އެ އަހަރު 706 ފިރިހެން ދަރިވަރުން އިމްތިޙާނު ހެދިއިރު، 1009 އަންހެން ދަރިވަރުން އިމްތިޙާނުގަ ބައިވެރިވި. 2019 ވަނަ އަހަރު 49 ސްކޫލެއްގެ މަތީ ސާނަވީއަށް ކިޔަވާދެވުނު. އަދި މިހާރު 3655އަކަށްވުރެ ގިނަ ދަރިވަރުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަމިއްލަ ރަށުގަ، އަމިއްލަ ވަޒަނުގަ ތިބިގެން އަންނަނީ މަތީ ސާނަވީއަށް ކިޔަވަމުން. އެގޮތުން 2019 ވަނަ އަހަރަކީ ވެސް މަތީ ސާނަވީ ނިންމި އިމްތިޙާނުތަކުން އެންމެ ރަނގަޅު 10 ނަތީޖާ ހޯދި ދަރިވަރުންގެ އަދަދު އެހެން އަހަރުތަކަށްވުރެ އިތުރުވި އަހަރެއް. 2019 ވަނަ އަހަރު 20 ސްކޫލަކުން ޖުމްލަ 216 ދަރިވަރަކު އެންމެ ރަނގަޅު 10 ނަތީޖާ ހޯދި ދަރިވަރުންގެ ތެރޭގަ ހިމެނިފައިވޭ. އެއީ އަތޮޅުތަކުގެ ސްކޫލްތަކުން 43 ދަރިވަރަކާ، މާލޭގެ ސްކޫލްތަކުން 179 ދަރިވަރެއް. މި ދަރިވަރުންގެ ތެރޭގަ ހިމެނެނީ 139 އަންހެން ދަރިވަރުންނާ 77 ފިރިހެން ދަރިވަރުން. ގަދަ 10ގަ ހިމެނޭ ދަރިވަރުންގެ އަދަދު އިތުރުވާ ގޮތަށް އިމްތިހާނުން އެއްވަނަ ހޯދާ ދަރިވަރުން ވެސް އަހަރުން އަހަރަށް އަންނަނީ އިތުރުވަމުން. އެގޮތުން 2019 ވަނަ އަހަރު ފަސް މާއްދާއިން އޭ ސްޓާ ހޯދައިގެން ފަސް ދަރިވަރަކު ވަނީ އެއްވަނަ ހޯދާފަ. އަދި ހަތަރު ދަރިވަރަކު ވަނީ ފަސް މާއްދާއިން އޭ ފާސް ހާސިލްކޮށްފަ. މީގެ އިތުރުން ވެސް މި އިމްތިހާނުގަ ދުނިޔޭގެ ނިސްބަތުން އެންމެ ރަނގަޅު 10 ނަތީޖާ ހޯދުމާ، ތިން އޭ ސްޓާ ހޯދުމުން އެޑެކްސެލް އެގްޒަމިނޭޝަންސުން ދޭ ހައި އެޗީވާސް އެވޯޑް ހޯދުމަކީ ދިވެހި ދަރިވަރުން ވަރަށް ފަރިތަ ކަންކަން. މިގޮތުން މިއަހަރު ދެ މާއްދާއިން ދުނިޔޭގެ އެއްވަނަ ހޯދުމުގެ ޝަރަފު ދިވެހި ހަ ދަރިވަރަކު ހާސިލްކޮށްފައިވޭ. 2019 ވަނަ އަހަރު މުޅި ދުނިޔެއިން އެކައުންޓިންނުން ސައްތައިން ސައްތަ ފުރިހަމަ ނަތީޖާއަކާއެކު ދިވެހި ހަތަރު ދަރިވަރަކު އެއްވަނަ ހާސިލްކޮށްފައިވާއިރު، ދެ ދަރިވަރަކު ވަނީ ބިޒްނަސް ސްޓަޑީޒުން މުޅި ދުނިޔެއިން އެއްވަނަ ހޯދާފަ. މީގެ އިތުރުން 2019 ވަނަ އަހަރުވެސް ދިވެހި 28 ދަރިވަރަކު ވަނީ އެކިއެކި މާއްދާތަކުން ދުނިޔޭގެ އެންމެ ރަނގަޅު 10 ނަތީޖާ ހާސިލްކޮށް، ރާއްޖެއަށް ރީތި ނަމާ ޝަރަފު ހޯދާދީފަ. މި ހުރިހާ ނަތީޖާއަކުން ވެސް ޔަގީންކޮށްދެނީ ދެވޭ ތައުލީމްގެ ފެންވަރު ރަނގަޅުވަމުން އަންނަކަން، ކުރިއަރަމުން އަންނަކަން، ދަރިވަރުންގެ ނަތީޖާ ރަނގަޅުކުރުމަށް މަސައްކަތްތަކެއް ކުރެވޭކަން. މިފަދަ އިމްތިހާނުތަކުން ރަން ވަނަތައް ހޯދާ ދަރިވަރުންގެ އަގު ޤައުމީ ފެންވަރުގަ ވަޒަން ކުރަންޖެހޭ. އެގޮތުން މަތީ ސާނަވީ ނިންމާ އިމްތިހާނުން ދުނިޔޭގެ އެއްވަނަ ހޯދާ ދަރިވަރުންގެ އަގު ވަޒަންކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ މެޑަލް ފުރަތަމަ ފަހަރަށް މި ޙަފްލާގަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ކަމީ، މި ޙަފްލާގެ ހައިބަތާ ޝަރަފު އިތުރުވެގެންދާ ކަމެއް. ކޮންމެ ކުއްޖަކީވެސް އެކުދިންގެ މަދަރުސީ ތައުލީމު ނިންމާ ސްކޫލުން ނުކުންނައިރު، ތައުލީމީ ރޮނގުންނާ ފަންނީ ރޮނގުން އިތުރަށް ކުރިއަށްދެވޭނެ ފުރުސަތުތައް ފަހިވެފައިވާ ޤާބިލު ބަޔަކަށް ހެދުމަކީ، ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުގެ އަމާޒެއް. އެގޮތުން މަތީ ސާނަވީ ނިންމާ ދަރިވަރުންނަށް ފުރަތަމަ ފަހަރަށް ހިލޭ ޑިގްރީ ހެދުމުގެ ފުރުސަތު ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުގަ ވަނީ ފަހިކޮށްދެއްވާފަ. މަތީ ސާނަވީ ނިންމާ ދިވެހި ދަރިވަރުން ހަދަމުން ގެންދާ އެޑެކްސެލް އޭލެވެލް އިމްތިހާނަކީ ދުނިޔޭގެ އެކި ޤައުމުތަކުން އެތައް ހާސް ދަރިވަރުންނެއް ބައިވެރިވާ އިމްތިހާނަކަށް ވީހިނދު، މި އިމްތިހާނުން ދުނިޔެއިން އެއްވަނަ ހޯދައިދިން ލޮބުވެތި ދަރިވަރުންނާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވަން. އެ ދަރިވަރުންނަށް ހިންމަތާ މިންނަތާއެކު އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، ބުރަ މަސައްކަތްކޮށްދެއްވި ހިތްވަރުގަދަ ޓީޗަރުންނާ، އެ ދަރިވަރުންގެ ލޮބުވެތި ބެލެނިވެރިންނާ، ސްކޫލްތަކުގެ އިސްވެރިންނާ، އަދި މިކަމުގަ ޝާމިލްވާ ހުރިހާ ބޭފުޅުންނަށް ތައުރީފާ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ޝުކުރުވެރިވަން. ތައުލީމީ ގޮތުން މި ރާއްޖެ މިދެކޭ ކާމިޔާބަކީ މައިންބަފައިން ކުރާ ބޮޑު ހޭދަޔާ ވަމުންދާ ޤުރުބާނީއާ، މުދައްރިސުންނާ ސްކޫލްތަކުން ޙިކުމަތްތެރިކަމާއެކު ކޮށްދެއްވާ އިޚްލާޞްތެރި މަސައްކަތްތަކުގެ ފޮނި ނަތީޖާ. ފެންވަރު ރަނގަޅު ތައުލީމެއް ފޯރުކޮށްދިނުމަށް ދިވެހި ދައުލަތުން ކުރައްވަމުން ގެންދަވާ ހޭދަޔާ ބުރަ މަސައްކަތުން ހާސިލްކުރަން ބޭނުންވާ އަމާޒު. އެހެންކަމުން، މި އެންމެހާ ފަރާތްތަކުން ކުރައްވަމުން ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތުގަ މާތް ﷲ ތައުފީޤާ ބަރަކާތް ލައްވާށި. ދިވެހިރާއްޖޭގެ ތައުލީމަށް އަދަށްވުރެ ފެހި ފަހި މާދަމައެއް ދައްކަވާށި. ދިވެހި ކިޔަވާކުދިންގެ މަސައްކަތުގަ އިތުރުކަމާ ކާމިޔާބީ ލައްވާށި. އާމީން. ޝުކުރިއްޔާ. ފެނިވަޑައިގެންނެވި ޕްރެޒެންޓޭޝަނުން މަތީ އަރުތަވެރިންނާ ގުޅޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ހުރިހާ ދަރިވަރުންނަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. ޖަލްސާގަ ދެން ކުރިއަށް އޮތީ ވަރަށް ޚާއްޞަ ނަންބަރެއް. އާދެ، އަޅުގަނޑުމެންގެ ލޭފަވެތި ތައުލީމީ ވަޒީރު ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޢަލީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އައިޝަތު ޢަލީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢިއްޒަތާ މަތިވެރިކަމުގެ ކަލާނގެއަށް ޙަމްދު ހުރި. އެކަލާނގެއަށް ތަބާވުމަކީ، އެކަލާނގެއާ ކުއްތަންވުމުގެ ސަބަބެއް. އަދި ޝުކުރުވެރިވުމުން މަންފާތައް ގިނަވޭ. ނޭވާ އެތެރެއަށްލާ ކޮންމެ ފަހަރަކު އުމުރު ދިގުވޭ. އަދި އެ ނޭވާ ބޭރަށްލާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ ނަފްސު އުފާވޭ. އެހެންކަމުން ކޮންމެ ނޭވާޔަކުން ދެ ނިޢުމަތެއް ލިބޭ. އަދި ކޮންމެ ނިޢުމަތަކަށްޓަކާ ކޮންމެ ނޭވާޔަކަށްޓަކާ އަޅުންމެން ޝުކުރުވެރިވުން ހުރި. އެކަލާނގެ ޙަބީބާ ދެމެމުންދާ ޒަމާންތަކުގެ ނިމުން ކަމުގައިވާ ކައު މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އެކަލޭގެފާނު ދޫކުރެއްވި ފޮތާ އުޅުއްވި ގޮތަކީ، އެކަމުގަ އަޅުގަނޑުމެން ހިފަހައްޓައިފިނަމަ، ނަޝާތާ އުފާވެރިކަމުން އަޅުގަނޑުމެންގެ ދިރިއުޅުން އުޖާލާވާނެ ދެކަން. މިރޭގެ ޝަރަފްވެރި މެހެމާނުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އަދި އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ފައިޞަލް ނަސީމް، ދައުލަތުގެ ވަޒީރުންނާ މެހެމާނުން، ސްކޫލްތަކުގެ އިސް ވެރިން އަދި މުދައްރިސުން، ލޮބުވެތި ބެލެނިވެރިން، އެބައެއްގެ ޝަރަފުގަ މި އިޙްތިފާލް ބޭއްވޭ ގްރޭޑް 12 ނިންމާ އިމްތިޙާނުތަކުން ޚާއްޞަ ވަނަތައް ހޯދި ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް. މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކީ ގްރޭޑް 12 ނިންމި އިމްތިޙާނުތަކުން ވަނަވަނަ ލިބުނު ދަރިވަރުން އިޙްތިފާލް ކުރެވޭ ކުރުމަށް ބޭއްވޭ މި ޖަލްސާގަ އެކިއެކި ހައިސިއްޔަތުން ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުން. ވަކިން ޚާއްޞަކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ދެކަނބަލުން މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާނުންގެ ހައިސިއްޔަތުން ބައިވެރިވެވަޑައިގެންދަވާ ކަމަށްޓަކާ، ދަރިވަރުންނާ ބެލެނިވެރިންގެ ނަމުގަ، މުދައްރިސުންނާ ސްކޫލްތަކުގެ ވެރިންގެ ނަމުގަ، އަދި ތައުލީމީ ވުޒާރާގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތިޔަ އެންމެހާ ބޭފުޅުންގެ ހާޒިރީން ތިޔަ ހާމަކޮށްދެއްވަނީ، ތައުލީމާ ތަރުބިއްޔަތަށް، ޢިލްމަށާ އުނގެނުމަށް ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ ދެވިފައިވާ މަތިވެރި އިސްކަން. ސަރުކާރުން ތައުލީމަށާ ތަމްރީނަށް ދޭ ސަމާލުކަން. މިރޭގެ މި މަހެފިލް އުޖާލާ ކުރުވާ ނޫރާނީ ތަރިތަކަކީ 2019 ވަނަ އަހަރު ގްރޭޑް 12 ނިންމި ދަރިވަރުން. ތިޔަ ކުދިންނަށް ހައްގު ތަހުނިޔާޔާ މުބާރަކްބާދީ ތައުލީމީ ދާއިރާގެ ހުރިހާ ފަރާތްތަކެއްގެ ނަމުގަ، އަދި ހުރިހާ ތިބީންގެ ނަމުގަޔާ ދުރުން މި މަންޒަރު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ދަންނަވަން. ސަނަދުތަކާ ވަނަތައް މިރޭ ލިބޭ ދަރިވަރުންގެ ކާމިޔާބުގެ ފަހަތުގަ ވަރަށް ގިނަ ބަޔަކު ހަރަކާތްތެރި ވެފައިވާކަން ކަށަވަރު. އޭގެ ތެރޭގަ ސްކޫލްތަކުގެ މުދައްރިސުންނާ ހިންގުންތެރިން ހިމެނޭ. ދަރިވަރުންނަށް ހިތްވަރުދީ ކަންކަން ފަހިކޮށްދެއްވި ބެލެނިވެރިން، އަދި މިނޫނަސް އެކި ގޮތްގޮތުން ދަރިވަރުން ކިޔެވުމަށް ވާގިވެރިވި އެހެން ފަރާތްތަކަށްވެސް ހައްގު ތަހުނިޔާޔާ ތައުރީފް ރައްދުކުރަން. ލޮބުވެތި ދަރިވަރުން، މަތީ ސާނަވީ އިމްތިޙާނު ނިންމާލުމަށްފަހު، މިހާރު ތިޔަކުދިން ތިޔަ ތިބީ މަސައްކަތުގެ މުސްތަގްބަލްގެ ދޮރޯށީގެ ކުރިމަތީގަ. މައިންބަފައިންގެ ލޯތްބާއެކު ތިޔަކުދިން ބޮޑުވި ހާލިން ނުކުމެ، އަމިއްލަ ފިޔަމަތީ އުދުހިގަންނަން ތައްޔާރުވެފަ. އެތައް ގިނަގުނަ ފަހި ފުރުސަތުތަކެއް ތިޔަކުދިންގެ ކުރިމަތީގަ ވޭ. ތިޔަކުދިން އެ ދޮރޯށިން ނުކުމެ އުދުހެން ފަށާއިރު، ވިސްނުމުގަ ބަހައްޓަން ޖެހޭ ކަންތައްތަކެއް ވޭ. އެއީ ތިމާ ދިރިއުޅުމުގަ ކާމިޔާބު މީހަކަށް ވަނީ ހަމައެކަނި އުނގެނޭ ތަކެތިން ނޫންކަން. ކާމިޔާބު މީހަކަށް ވުމަށްޓަކާ އެހެނިހެން ސިފަތަކާ ހުނަރުތަކެއް ބޭނުންވާކަން. ވޭތުވެދިޔަ 30 ވަރަކަށް އަހަރުގެ ތެރޭގަ މި ސްޓޭޖް މަތިން ތިޔަފަދަ އެތައް ހާސް ދަރިވަރުންނެއް މިރޭ ތިޔަ ހާސިލް ކުރާފަދަ ވަނަތަކާ ސަނަދުތައް ހިފައިގެން ގޮސްފަވޭ. އެކުދިންގެ ހަޔާތުގެ ނަތީޖާތަކަށް ނަޒަރު ހިންގާލާއިރު، ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ކަމަކީ، އެންމެ ބޮޑު އަސަރެއް މުޖްތަމަޢަށް ގެނެސްފައިވަނީ ހަމައެކަނި ތައުލީމީ ގޮތުން މޮޅު ކުދިން ނޫންކަން. އެންމެ ކާމިޔާބު ކުދިން ކަމަށް ވެފައިވަނީ، އެކުދިން ހޯދި ޢިލްމާ ހުނަރު އެންމެ ފުޅާ ދާއިރާއެއްގަ ގައުމަށް ފޯރުކޮށްދީ، އެންމެ ގިނަ ބަޔަކަށް އެކުދިންގެ ހެޔޮ އަސަރުތައް ލިއްބައިދިން ކުދިންކަން. ލިބޭ މުސާރައަށްވުރެ އިޖްތިމާޢީ މަންފާއަށް ހިދްމަތުގެ އަތުކުރި އޮޅާލި ކުދިންކަން. ޖެހުނު ކޮންމެ ކަމެއް ކުރަން ފަސްނުޖެހި ކެރުނު ކުދިންކަން. މައްސަލަތައް ހައްލުކުރަން އިސްނަގާ ވޮލަންޓިއާ ކުރި ކުދިންކަން. އެތައް ބައެއްގެ ނަޒަރުގަ ދިރިއުޅުމުގެ ކާމިޔާބުގެ އެންމެ ބޮޑު ސިއްރަކީ ވަކި އަމާޒަކަށް ދަތުރުކުރުމުގަ ސާބިތުވެ ހުރުން. ދިމާވާ ހާދިސާތަކާ ދަތިތަކަށް ފަހަތަށް ނުޖެހި، ބޭސާބިތުކަމަށް ޖާގަ ނުދީ ހިތްވަރާއެކު މަސައްކަތްކުރުން. އެންމެހާ ހާޒިރީން، ގައުމުދެކެ ލޯބިވާ، ތައުލީމަށް ލޯބިކުރާ އެތައް ބޭފުޅުންނެއް މިރޭ މި ސްކޫލްގަ މި ޖަލްސާގަ އެބަ ތިއްބެވި. މި ހުރިހާ ބޭފުޅުންގެ އެދުމަކަށް ވާނީ އަހަރަކަށްވުރެ އަހަރެއް ތައުލީމީ ގޮތުން ދިވެހިރާއްޖެ ކުރިއަށް ދިޔުން. މި މަގްސަދު ހާސިލް ކުރުމަށް ކުރެވޭނެ އެންމެ މުހިއްމު ކަމަކީ ހުނަރުވެރި މުދައްރިސުން ތަމްރީނު ކުރުން. ބައެއް ގައުމުތަކުގަ، މިސާލަކަށް ފިންލެންޑާ ސިންގަޕޫރު ފަދަ ގައުމުތަކުގަ އެންމެ ހުނަރުވެރި ކުދިން ހިޔާރުކުރާ އެއް މަސައްކަތަކީ މުދައްރިސްކަން. މިރޭ އަޅުގަނޑު މި ހަފްލާގަ ތިބި ދަރިވަރުންގެ ފަރާތުން އެދޭ އެންމެ ބޮޑު އެދުމަކީ، ތިޔާގެ ތެރެއިން އެންމެ ހުނަރުވެރި ކުދިން މުދައްރިސުންނަށް ވުން. އުނގަންނާދިނުމުގެ މަސައްކަތަކީ އޭގެ އަސަރުތައް އެތައް ޖީލަކަށް ފެތުރިގެންދާ، ދުނިޔެއާ އާހިރަތުގަ ހެޔޮ ޖަޒާ ލިބޭ އަބުރުވެރި މަސައްކަތެއް. އެއީ ރަނގަޅު މުޖްތަމައެއް ބިނާކުރުމަށް ތިޔަ ކުދިންނަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު އެއް ހިދުމަތް. ދެންނެވުމުގެ ބޭނުމެއް ނެތް ފަދައިން، ތަމްރީނުން ނުކުންނަ މުދައްރިސުންގެ ފެންވަރު އެންމެ ބޮޑަށް ބިނާވާނީ ކޯހަށް ވަންނަ ދަރިވަރުންގެ ފެންވަރުގެ މައްޗަށް. ކީއްތާނި ޔުޔަކުން ފަށުވި ފޭރާމެއް ނުވިޔޭނެ. މޮޅެތި މުދައްރިސުން ތައުލީމީ ނިޒާމަށް ވަނުމަކީ، މޮޅެތި ދަރިވަރުން މުސްތަގްބަލްގަ މަދްރަސާތަކުން ތަރުބިޔަތު ކުރެވޭނެ މުޖައްރިބު ގޮތެއް. އެންމެހާ ހާޒިރީން، މިރޭ މި މަހެފިލުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކިޔެވުމުގެ ރޮނގުގަ ވިދާ ބަބުޅާ އަލިގަދަ ތަރިތަކެއް. އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ އެކި ރޮނގުރޮނގުން ވިދާ ބަބުޅާ އެތައް ތަރިތަކެއް ވޭ. ކިޔެވުމުގެ ރޮނގުން އަރުތަވެރިން ފާހަގަކުރާ ބީދައިން، އެފަދަ ދަރިވަރުންގެ ހުނަރުތަކާ ގާބިލިއްޔަތުވެސް އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ. އަދި ކޮންމެ ކުއްޖެއްގެ ޝައުގު ދެނެގަނެ، އެ ދާއިރާއަކުން އެކުދިން ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން އެންމެން މަސައްކަތް ކުރަންޖެހޭ. އިލްމު އުނގެނުމަށް އޮންނަ އެންމެ ބޮޑު ހުރަހަކީ، ތިމާޔަށް މާގިނަ ތަކެތި އެނގޭ ކަމަށް ހީވުން. މާ މޮޅުކަމަށް އަމިއްލަޔަށް ދުށުން. މިކަމަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންކަމުން ކާމިޔާބުގެ ވަގުތުގަ ތިޔަކުދިން ހިތްތިރިކޮށް ތަވާޟުޢުވެރިކަން އިސްކުރުމަށް ގޮވާލަން. ތިޔަކުދިންނަށް ދުނިޔެއިން އެނގޭ މިންވަރަކީ ދުނިޔޭގަވާ ވެއްޔާ އަޅާ ބަލާއިރު، އެންމެ ވެލިފުކެއްގެ މިންވަރު ކަމުގަ ދުށުމަށް އެދެން. ފުރިފާހުރި ތައްޓަކަށް އިތުރަށް އެޅޭނެ އެއްޗެއް ނޯންނާނެ. އެހެންކަމުން އިލްމު އުނގެނުމަށް އޮތް މަގަކީ، އެނގޭ މިންވަރު ވަރަށް މަދުކަމުގަ އަބަދުވެސް ދުށުން، އަދި އަބަދުވެސް އާކަންކަން ހޯދާ ދަސްކުރުމުގެ ޝައުގު ބެހެއްޓުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަދިވެސް އެއްފަހަރު މިރޭ އެވޯޑް ހާސިލް ކުރާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަމުން. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ދަރިވަރުންގެ ދުނިޔަވީ ދަތުރަކީ ޙިކްމަތާ، ކެތްތެރިކަމާ، ޢިލްމާ، އިޙުސާންތެރިކަމުގެ ތަޖުރިބާއަކަށް ހެއްދެވުން. މާތް ﷲ ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ރަޙްމަތް ލައްވާށި. އާމީން. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރު ތިޔަ ދެއްކެވި އަގުހުރި ވާހަކަކޮޅަކީ، ތަޢުލީމަށް، ހާއްސަކޮށް މަތީ ތަޢުލީމަށް ލޯބިކުރާ ދަރިވަރުންނަށާ އަދި ތަރުބަވީ މަގުން ކުރިއަށްދިއުމަށް އެދޭ ކޮންމެ ދަރިވަރަކަށް ލިބިގެންދިޔަ އިތުރު ހިތްވަރެއް، އިތުރު ޖޯޝެއް. އާދެ، މިފަދަ ކޮންމެ ޖަލްސާއެއްގެ ދިރުމަކީ އެ ޖަލްސާއެއްގެ ޝަރަފްވެރި މެހްމާން. ޖަލްސާގެ ރޫހަކީ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުމެންނަށް ދެއްވާ އަގުހުރި މެސެޖް. ނުހަނު ފަޚުރާ ޝަރަފުގަ ލޮބުވެތި ރައީސަށް ފަށްފަށުން ނުހަނު ތަޢުޒީމާއެކީ ޝުކުރުގެ ޖިޒީތައް އަރުވަމުން، ދަންނަވަން އަދަބާއެކީ ލޮބުވެތި ރައީސުގެ އަރިހުގަ ދެން މި ޖަލްސާޔަށް ރައީސުގެ ބަސްކޮޅެއް އިއްވާދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞޯލިޙްގެ އަރިހުގަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞޯލިޙް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ފައިޞަލް ނަސީމް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، 2019 ވަނަ އަހަރުގެ މަތީ ސާނަވީ އިމްތިޙާނުތަކުން އެންމެ މަތީ ވަނަތައް ޙާޞިލް ކުރާ ދަރިވަރުން، ސްކޫލްތަކުގެ އިސްވެރިންނާ ދަރިވަރުންގެ ލޮބުވެތި ބެލެނިވެރިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރޭގެ ޙަޤީޤީ ޝަރަފުވެރިންނަކީ މިތާ މިތިބަ ދަރިވަރުން. އެއީ 2019 ވަނަ އަހަރުގެ މަތީ ސާނަވީ އިމްތިޙާނުތަކުން އެންމެ މަތީ ވަނަތައް ޙާޞިލްކޮށް، މިރޭ އިނާމް ޙާޞިލްކުރާ ދަރިވަރުން. އެހެންކަމުން، ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ކިޔާ ހެޔޮ އެދުންތައް ފޮނުވަން. ހަމަ އެފަދައިން ތިޔަ ކުދިންނަށް ކިޔަވާދީ، ރަނގަޅު ކާމިޔާބީއެއް ހޯދާދިނުމަށް މައިންބަފައިންނާ ބެލެނިވެރިން ކުރެއްވި ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް، އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުގެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ތަހުނިޔާ ދަންނަވަން. ތިޔަ ކުދިންނަށް ކިޔަވާދީ ތަރުބިޔަތު ކުރުމުގަ 15 ވަރަކަށް އަހަރު ވަންދެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެއްވި، ވަރަށް ޚިދްމަތްތެރި އަދި އެހާމެ އޯގާތެރި އެހެން ބަޔަކު އެބަތިބި. އެއީ ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ، ލީޑިން ޓީޗަރުންނާ، މުދައްރިސުން. ތިޔަ ކުދިންގެ ތައުލީމީ ހަޔާތުގަ ބައްދަލުވި އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް، ތިޔަ ކުދިންނާ، ތިޔަ ކުދިންގެ ބެލެނިވެރިންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ، މަރުޙަބާ ވެސް ދަންނަވަން. ތިޔަ ކުދިންގެ ހަޔާތުގަ މިހާރު އާދެވިފާ ތިތިބީ ވަރަށް މުހިއްމު ހިސާބަކަށް. މަތީ ސާނަވީ ނިންމާ، މަތީ ތައުލީމަށް ކުރިމަތިލާއިރު، ހަގީގަތުގަ އެ ފެށެނީ ގައުމު އާރާސްތު ކުރުމުގެ މަސައްކަތަށް ދަރިވަރުންގެ ވިސްނުން އަމާޒު ކުރަންވީ މަރުޙަލާ. މިހާރު ތިޔަ ކުދިންގެ ވިސްނުން ހުންނާނީ ކުރިމަގު ބައްޓަން ކުރާނެ ދާއިރާއަކާ މެދުގާކަން އަޅުގަނޑަށް ޔަގީން. ޑޮކްޓަރުންނަށް ވާން ބޭނުންވާ ކުދިންނާ، އިންޖިނޭރުންނަށް ވާން ބޭނުންވާ ކުދިން ތީގެ ތެރޭގަ ތިބޭނެ. ޓީޗަރުންގެ ގޮތުގަ ނުވަތަ ނަރުހުންގެ ގޮތުގަ ކުރިއަށްދާން ބޭނުންވާ ކުދިން ވެސް ތިބޭނެ. އަދި އެނޫން ކިތަންމެ ރޮނގަކުން ވިސްނުން ހިންގާނެ ކިތަންމެ ކުދިންނެއް މިތާނގަ ތިބޭނެ. ސަރުކާރު މިއޮތީ ތިޔަ ކުދިންގެ ވިސްނުން އަމާޒުކުރި ކޮންމެ މިސްރާބަކަށް ތިޔަ ކުދިން ގެންގޮސްދޭން ތައްޔާރަށް. ރާއްޖޭގަ ހުރެގެން ވިޔަސް، އަދި ރާއްޖޭން ބޭރުން ވިޔަސް، އެކުއްޖަކު ބޭނުން ދާއިރާއަކުން މަތީ ތައުލީމް ޙާޞިލް ކުރުމުގެ ފުރުޞަތު މިހާރު މިއޮތީ ހުޅުވިފަ. އެހެންނަމަވެސް، ތިޔަ ކުދިން މިއަދު ވިސްނަންވީ، ތި ވަދެވެނީ ވަރަށް ޢިލްމީ ޒަމާނެއްގެ ތެރޭގަކަން. ތި ވަދެވެނީ ޢިލްމީ ހޯދުންތަކުން ގައުމުތައް ތަރައްގީކޮށް، ކުރިއެރުވުމަށް މުޅި ދުނިޔެ އަމާޒު ހިފާފައިވާ ޒަމާނެއްގެ ތެރެއަށް. މިއީ ސައިންސާ ޓެކްނޮލޮޖީގެ އެހީގަ އީޖާދީ ވިސްނުންތަކުން ގައުމުތައް ކުރިއަށްދާ ޒަމާން. 21 ވަނަ ސައްތައިގެ ތައުލީމީ އަމާޒަކީ އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އަދި ޓެކްނޮލޮޖީގެ ގޮތުން މުޖްތަމަޢަށް އަންނަމުންދާ ހަލުވި ބަދަލުތަކާ ކުރިއެރުންތަކަށް އިޖާބަ ދެވޭ ފަދަ ދަރިންތަކެއް އުފެއްދުން. 21 ވަނަ ސައްތައިގެ ތައުލީމު އަމާޒު ހިފާފާ ވަނީ، ތިޔަކުދީންގެ ހަޔާތުގަ މިހާތަނަށް ނޫފަންނަ ވަޒީފާތަކަށް ތިޔަކުދިން ތައްޔާރުކޮށްދިނުމަށް. ޓެކްނޮލޮޖީގެ ޒަމާނުގަ ވަޒީފާޔަކީ ވަކި ތަނަކުން ވަކި މީހަކު ދޭ އެއްޗެއް ނޫން. އެއީ އެމީހާ އަމިއްލައަށް އުފަންކުރާ އެއްޗެއް. މުސާރަޔަކީ ވެސް ވަކި މިންވަރެއް ކަނޑައެޅިފަ އޮންނަ އެއްޗެއް ނޫން. އެއީ އެމީހެއްގެ އުފެއްދުންތެރިކަން ބިނާކޮށް، އޭނާ އަމިއްލަ ކަނޑައަޅާ އެއްޗެއް. އެފަދަ މީހަކަށް ވެވޭނީ ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ އާ އުފެއްދުންތައް ނެރެވޭ ފަދަ އީޖާދީ ވިސްނުންތައް ސިކުނޑީގަ އުފަންކުރުމުގެ ޤާބިލްކަން ހޯދައިގެން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ތައުލީމީ މަރުހަލާތައް ނިންމާލުމަށްފަހު، ވަޒީފާގެ ފަހަތުން ދުވާ ޒުވާނުން. ސަބަބަކީ، ވަޒީފާއަށް އަމާޒުކޮށް، ހަމައެކަނި ސެޓްފިކެޓެއް ހާސިލް ކުރުމަށްޓަކާ ތައުލީމީ ހަޔާތުގެ ދުވަސްތައް ހޭދަކޮށްލެވޭކަން. އޭގެ ބަދަލުގަ މަސައްކަތް ކުރަންވީ އާ އުފެއްދުންތައް އީޖާދު ކުރާނެ ވިސްނުން ސިކުނޑީގަ ތަރައްގީ ކުރަން. ތިޔަކުދިން ގަދައަޅާ މަސައްކަތް ކުރަންވީ ވަޒީފާތަކާ މުސާރާގެ ފުރުސަތުތައް ތިޔަކުދިންގެ ފަހަތުން އަންނަ ފަދަ ބަޔަކަށް ވުމަށް. ވަކި ވަޒީފާއަކަށް ވިސްނުން ބެހެއްޓުމުގެ ބަދަލުގަ، ތިޔަކުދިންގެ ވިސްނުން އަމާޒު ކުރަންވީ، އެކުއްޖެއްގެ ކިބާގަ ހުރި ހުނަރާ ފަންނުވެރިކަމުގެ ދާއިރާއިން އީޖާދީ ވިސްނުންތައް ތަރައްގީ ކުރުމަށް. އަޅުގަނޑުމެން މިކިޔާ 21 ވަނަ ސައްތައިގެ އުފެއްދުންތެރި ޒުވާނުން ބިނާވާނީ އޭރުން. އެފަދަ ޒުވާނުން ގައުމުގެ ހިންގުމާ ހަވާލުވާނީ ވަކި ތައްގަނޑަކަށް ގައުމުގެ ކުރިމަގު ފެއްތުމުގެ ބަދަލުގަ، ޒަމާނީ ތަރައްގީއާ ފައިހަމަވާ ގޮތަށް ގައުމީ ތަރައްގީގެ ދުވެލި ހަލުވިކުރުމަށް. މިޒަމާނުގެ ތަރައްގީއާ ކުރިއެރުން ހާސިލް ކުރެވެން އޮތީ އީޖާދީ ވިސްނުންތައް ސިކުނޑިތަކުގަ އުފަން ކުރުވައިގެން. މިއީ އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ ބެލެނިވެރިންނާ މައިންބަފައިން ވެސް ވިސްނަން ޖެހޭ ކަމެއް. ކުދިންނަށް ކިޔަވާދީ ހެޔޮގޮތުގަ ތަރުބިއްޔަތު ކުރުމަށް ބެލެނިވެރިން އެ ކުރައްވަނީ ތައުރީފް ހައްގު މަސައްކަތްތަކެއް. ކިޔަވާދީގެން މޮޅު ކުއްޖަކަށް ހެދުމުގެ އިތުރުން، ތިޔަ އިއްޒަތްތެރި ބެލެނިވެރިން މަސައްކަތް ކުރައްވަންވީ، ތިޔަ ބޭފުޅުންގެ ދަރިންގެ ކިބާގަ ހުރި ހުނަރާ ފަންނުވެރިކަން އިތުރަށް ތަރައްގީ ކޮށްދެއްވުމަށް. އެ މަސައްކަތް ފައްޓަވަންވީ އެކުދިންގެ އެންމެ ތުއްތު ދުވަސްވަރުން ފެށިގެން. ކުދިންނަށް އެންމެ ރަނގަޅު ތައުލީމެއް ދީ، ރިވެތި އަޚުލާގީ ސިފަތަކުން ޒީނަތްތެރި ކުރުމަށްޓަކާ، ބެލެނިވެރިން ކުރައްވާ މަސައްކަތްތަކުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ވެދެއްވަނީ މުދައްރިސުންނާ ތައުލީމީ ދާއިރާގެ ފަންނުވެރިންކަން އަޅުގަނޑު ގަބޫލުކުރަން. މުދައްރިސުން އެކުރައްވާ މަސައްކަތް ސްކޫލާ ހަމައިން ނިމިގެނެއް ނުދޭ. ކުރިއަށް އޮތް ދުވަހަށް ފިލާވަޅުތައް ތައްޔާރު ކުރެއްވުމާ، ޓީޗިން އެއިޑްސް ތައްޔާރު ކުރެއްވުމާ، ގޭގަވެސް މުދައްރިސުން އެތައް މަސައްކަތްތަކެއް ކުރައްވާ. ވަށާޖެހޭ ތައުލީމީ ނިޒާމުގަ ކުޅިވަރު ދަނޑުތަކާ އެނޫން ކިތަންމެ ތަނެއްގަވެސް މުދައްރިސުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވަން ޖެހިވަޑައިގަންނަވާ. މިއަދު ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ 6498 ދާއިމީ ދިވެހި މުދައްރިސުން އެބަ މަސައްކަތް ކުރައްވާ. ރާއްޖެއިން ބޭރުގެ 1730 މުދައްރިސުންނާ 891 ވަގުތީ މުދައްރިސުންނާއެކު، ޖުމްލަ 9119 މުދައްރިސުން މިހާރު ރާއްޖޭގަ އެބަ މަސައްކަތް ކުރައްވާ. މި އަދަދުތަކަށް ބަލާއިރު، ރާއްޖޭގެ ތައުލީމީ ނިޒާމުގަ ވަގުތީ ޓީޗަރުންގެ އަދަދު އެއްދުވަހުން އަނެއް ދުވަހަށް ދަނީ އިތުރުވަމުން. މިކަމަށް އަވަސް ހައްލެއް ހޯދަން މަސައްކަތް ނުކޮށްފިނަމަ، ތައުލީމީ ދާއިރާއަށް ބޭނުންވާ މުދައްރިސުންނާ، ތައުލީމީ މަންހަޖް ތަރައްގީ ކުރާނެ މީހުންނާ، އަދި ޕްރިންސިޕަލުން ރާއްޖެއިން ނުލިބުމުގެ ބިރު ވަރަށް ބޮޑު. މިކަން މިގޮތަށް ދޫކޮށްލެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ކުރިމަގުގެ ޖީލަކީ ޢިލްމީ ގޮތުންނާ، ވިސްނުމުގެ ގޮތުންނާ، ފަންނީ ގޮތުން އަޅުގަނޑުމެން މި ބޭނުންވާ ފަދަ އީޖާދީ ވިސްނުމުގެ އަހުލުވެރި ބަޔަކަށް ނުވުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ، ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ ހުރި މިފަދަ މައްސަލަތަކާ މެދު ޢިލްމީ ދިރާސާތަކެއް އެބަ ހަދަންޖެހޭ. ތައުލީމީ ދާއިރާ މީހުން ޝައުގުވެރި ނުވާ ސަބަބަކީ ކޮބާކަން ސާފުކޮށް އެނގޭނީ ޢިލްމީ ގޮތެއްގަ އެކަންކަން ހޯދާ ބަލާގެން. ޑޮކްޓަރ މުސްތަފާ ލުތުފީ، އަޅުގަނޑުގެ އެޑްވައިޒަރަކަށް މިހާރު ހުންނެވި، އަޅުގަނޑު ދެންނެވި މުސްތަފާއަށް މިކަމާ ދޭތެރޭގަ ކޮންމެސް ކަހަލަ ލިޔުމެއް އަޅުގަނޑަށް ތައްޔާރުކޮށްލަ ދެއްވާށޭ. އަޅުގަނޑަށް ގެނެސްދެއްވި 1970 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހިސާބަށް ރާއްޖޭގެ ތައުލީމީ ނިޒާމް ހިނގަމުން އައިގޮތާ، އޭރު މުދައްރިސުންނަށާ ޓީޗަރުންނަށް އޮތް އިޙްތިރާމާ ގަދަރާ އެ ބަދަލުވުމުން މިހާތަނަށް އައިގޮތުގެ ވަރަށް ތަފްސީލީ ކަރުދާހެއް އަޅުގަނޑާ ހިއްސާކުރެއްވި. ވިދާޅުވި އަދި އޭގެ އިތުރަށް މިކަމުގަ ޢިލްމީ ދިރާސާއެއް ކޮށްފަ ނޫނިއްޔާ މިހާ ދޭތެރޭގަ ކުރިއަށްދާނެ ގޮތެއް ނުނިންމަވާށޭ. އެހެންކަމުން ސަރުކާރުން އަޅުގަނޑު މި ގަސްތުކުރަނީ ޓީޗަރުންނާ ތައުލީމީ ދާއިރާގެ ކަންތައްތައް މިހާރު ހުރި ގޮތާ ބެހޭ މުސްތަފާ ވިދާޅުވި ގޮތަށް ޢިލްމީ ދިރާސާއެއް ވަރަށް އަވަހަށް ކުރުމަށް. ރާއްޖޭގެ ތައުލީމީ ނިޒާމުގަ ދިވެހިންގެ ހިއްސާ އިތުރުކުރުމަކީ، އިސްލާމީ ޞައްޙަ އަގީދާގެ މަތީގަ ދަރިން ތަރުބިޔަތުކޮށް، އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރިކަމާ، އެކުވެރިކަމާއެކު ދިރިއުޅޭ ރައްޔިތަށް ބިނާކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަދި ދިވެހި ގައުމިއްޔަތާ، ދިވެހި ބަހާ، ރާއްޖޭގެ ސަގާފަތަށް ކުދިންގެ ހިތްތަކުގަ ލޯބި އިތުރުކުރުމަށްޓަކާވެސް ވަރަށް ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުގެ އުއްމީދަކީ، 21 ވަނަ ސައްތައިގެ ގޮންޖެހުންތަކާ ކުރިމަތިލެވޭ ފަދަ ތައުލީމީ ޒުވާން ޖީލެއް އުފެއްދުމަށް މިކުރާ މަސައްކަތުގަ ލޮބުވެތި ބެލެނިވެރިންގެ ފަރާތުން މިހާރަށްވުރެ ފުރިހަމަ އެއްބާރުލުމެއް ލިބިގެން ދިޔުން. އަދި މިކަމުގަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކާމިޔާބާ ކުރިއެރުން ދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ރާއްޖޭގެ މަދްރަސާތަކުން ތައުލީމު ޙާޞިލް ކުރާ ދަރިވަރުންނަކީ، އިސްލާމް ދީނުގެ ޞައްޙަ އަގީދާގަ ސާބިތުވެ ތިބޭ، އިސްލާމީ އެންމެ މަތީ އަޚްލާގުން ޒީނަތްތެރިވެގެންވާ ކުދިންތަކެއް ކަމުގަ ލައްވާށި. ދިވެހި ޒުވާނުންނަކީ، ދިވެހި ގައުމިއްޔަތަށް ލޯބިކުރާ، އަދި ރާއްޖޭގެ ތަރައްގީއަށް މަސައްކަތްކުރުމުގެ ޝައުގުވެރިކަން ހިތްތަކުގަ އުފެދިފައިވާ ބައެއް ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ތިޔަ ހާމަކޮށްދެއްވި އިޚްލާޞްތެރި ޝުޢޫރާ ފާޅުކޮށްދެއްވި އަގުހުރި ޚިޔާލުފުޅު އަޅުގަނޑުމެން ވަރަށް އިޙްތިރާމާއެކު ބަލައިގެންފިން. އާދެ، ދެން ކުރިއަށްދާނީ މި ރަސްމިއްޔާތު މަޤްޞަދަކަށްޓަކާ ބޭއްވޭ މަތީ އަރުތަވެރިންގެ އެވޯޑް ހަވާލުކުރުން. 2019 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމި ދަރިވަރުންގެ ތެރެއިން ގަދަ 10ގެ 10 ވަނައިގަ ހިމެނުނު ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ، ގްރޭޑް 10ގެ ދަރިވަރުން ކަމަށްވާ އަހްލާ އަޙްމަދު އައްފާލް އަދި އާދަމް އަޖުމަލް ރުޝްދީ. އައްސަލާމް ޢަލައިކުމް. To give away the certificates and trophies awarded by the Ministry of Education to the first batch of rank 10, I kindly request Chief Financial Officer of Dirag, Mr. Robin Wall, up on stage. Mr. Robin Wall. އަޙްމަދު އިބްތިސާމް މައުސޫމް، އަލްބީރޯ، ގާފްދާލް ގައްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާއިޝަތު ޝަރާ ޝައްމޫން، ގަލޮޅު ރިނބޫދޫގެ އާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ނައުޝަމް ފާއިޒް، ލެގޫނާ، ގާފްދާލް ގައްދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަޙްމަދު ނައުއިން ނާޒިމް، ފިލިކޯޅި، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އަޙްމަދު ޝާބިން، ރޭޝަމް، ހާއަލިފް ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ޔާފިއު ޢަބްދުﷲ، ފެންއާރު، ބާ އޭދަފުށި، ފާފު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އައިޝަތު ޒަހުވާ ޝަރްމިލް، ތްރީ ރޯޒް، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އަޙްމަދު ޔަޒްދާން، ގްރީން ޕްލާންޓް، ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އައިޝަތު އަލްމާ މުޙައްމަދު، މިޝަން، ހާދާލް ކުޅުދުއްފުށި، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު އަމްނާ ރަޝީދު، ކާމިޔާބު، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާމިނަތު ރައްޔާ، ހުސްނުހީނާގެ، ތާ ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާއިޝަތު ހަނާން ހަލީމް، ފިތުރޯނުގެ، ތާ ގުރާދޫ، ތާ އަތޮޅު މަދަރުސާ. އާއިޝަތު ޖަޒްވާ ޖަލީލް، ސޯމާ، ހާއަލިފް ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މާއިޝް މުޙައްމަދު އަޙްމަދު، މާފަންނު ފޭމަންސް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާއިޝަތު ނޫރެން ސައީދު، ވޭވްބްރޭކް، ގާފްދާލް ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާއިޝަތު ސަދާ އަސްވަދު، ހެންވޭރު ކުދިލުނބޯމާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާއިޝަތު ސަހާ ޝާމް، ހެންވޭރު ލޯރަލް، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާއިޝަތު ޒީލާ، ސްވޯޑް، ނޫން ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު މާރީން މުޙައްމަދު، ހިޖުރަ، ގާފްދާލް ވާދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ރާނިޔާ ނާސިރު، ސިރިޔާޒުގެ، ގާފްއަލިފް ވިލިނގިލި، ގާފްއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާމިނަތު ރީޝަމް މޫސާ، ގަސްދޮށުގެ، ތާ ބުރުނި، ދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަތޫފް އިބްރާހީމް، ގުލްދަސްތާގެ، ގާފްއަލިފް ދެއްވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަހާ މުޙައްމަދު މުބީން، ވަޒަން، ޝަވިޔަނި ފުނަދޫ، ފުނަދޫ ސްކޫލް. ފާތިމަތު ސާރާ އިސްމާއިލް، ދުނިލާލު، ވިލިމާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙައްމާދު މުޙައްމަދު ޢަބްދުﷲ، މާފަންނު ނިޔަދުރުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. Please pose for a picture with the award winners. Congratulations, award winners. Thank you, sir. ގަދަ 10ގެ 10 ވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ތެރެއިން ދެވަނަ ގްރޫޕްގެ ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު އާދަމް އަޖްމަލް ރުޝްދީ. އައްސަލާމް ޢަލައިކުމް. ގަދަ 10ގެ 10 ވަނަ ހާސިލްކުރި ދަރިވަރުންގެ ތެރެއިން ދެވަނަ ގްރޫޕްގެ ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލްއުސްތާޛް ޢަލީ ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްއުސްތާޛް ޢަލީ ޒާހިރު. މުޙައްމަދު ރައިޝާން އަޙްމަދު، ހުސްނުއްވިލާ، މ. މުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙަސަން ފިޒާން، ސިލްވަރ ސައިން، ތ. ތިމަރަފުށި، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. ޙަސަން ސާނިމް، ކަގި، ހ. ދ. ނެއްލައިދޫ، ޖަލާލުއްދީން ސްކޫލް. ޙުސައިން އަޙްނަފް ޙަސަން، ޕޯލާ ގްރޭސް، ދ. ބަނޑިދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙުސައިން މިފްރާޙް، އެއްގަމުގެ، އދ. މާމިގިލި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙުސައިން ޒައިދާން، އަމާޒް، ރ. އިންނަމާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިސްމާއިލް ލަޔާން ޝިހާމް، ގަލޮޅު އެސްފިޔަ، މާލެ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. މާރިޔަތު މާނިޔާ، މާސް، ހ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މަރިޔަމް މިނާ އަޙްމަދު، ފިނިވާގެ، ރ. ކަނދޮޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު މައިސާން މޫސާ، ގަލޮޅު ޑިމްލައިޓް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ވިރްދާ، ނޯތް ވެސްޓް، ލ. މުންޑޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މަރިޔަމް ޒާއިން ޝަނޫން، ގަލޮޅު މާވަސް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު އަޙްސަމް، އަޝްރަފީގެ، ތ. ވޭމަންޑޫ، ތ. އަތޮޅު މަދަރުސާ. މުޙައްމަދު ޒަޔާން އަސްލަމް، ތުނޑި ވިނަރެސް، ލ. ގަން، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޝާހިދް ރަޝީދް، ސީތާ، ރ. ކަނދޮޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރަންދާ އާދަމް، ޕޫލް، ހ. ދ. ނައިވާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރިލްވާން ޝަރީފް، މެހުރާ، ރ. ފޭނު، ހުޅުދުއްފާރު ސްކޫލް. ޝުމޭސް ޢަބްދުﷲ ރަޝީދް، ބަގީޗާގެ، ސީން މަރަދޫފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ޔޫހާ ބިންތު އަލީ ނަޝީދު، ދަފްތަރު ނަންބަރު 2837، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒަޔާން ހުސެން، ނަސީމީގެ، ރާމީދޫ، ރާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމު ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހްނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ ނުވަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 8ގެ ދަރިވަރު އާމިނަތު ޒީކް ޝަމީން. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއިން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަޙްލޫފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް އަޙްމަދު މަޙްލޫފް. އަޙްމަދު ޝައިހާން ޝިޔާމް، ކަންމަތިއާގެ، ބާތުޅާދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަޙްމަދު ދާނިޝް ޝަމީމް، ޓްވައިލައިޓް، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަޙްނާ ޙުސެން، މާފަންނެލުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޢަލީ އަންވަރު، ހަވީރީގެ، ތާ ވޭމަންޑޫ، ތާ އަތޮޅު މަދަރުސާ. އައިޝަތު ޒުބާ ޙަސަން، ފިނިވައިޖެހޭގެ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު މައިސާ ޚާލިދު، ނާދީގެ، ސީން މަރަދޫ ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ރިފްގާ، ޑޭލައިޓް ވާދީ، ސީން މީދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު ޒިމާ ގަސީމް، ހަނދުވަރީގެ، ސީން މަރަދޫ ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ޒިއުނާ، އުދަރެސް، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. ފާތިމަތު ޔުމަން ޙަބީބް، ޖަނަވަރީގެ، ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ޙަސަން އާލިފް ޢަބްދުލް ޣަނީ، އުރަހަ، ޅަވިޔަނި ހިންނަވަރު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އިބްރާހިމް މައުޒަމް މައުމޫން، މޫންލައިޓް، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. އިންޝާ އާމިރު، މާފުނަގެ، ނޫން ކުޑަފަރި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިންހާ ޢަބްދުﷲ، އަޝްރަފީގެ، ފާފް މަގޫދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިސްމާޢީލް ޝިފާއު، މާތޮޑާ އަވަށްވެށި، ގާފްދާލް ފަރެސް މާތޮޑާ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ހިބާ މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 578103، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަޔާން އިމްރާން، އޯކިޑްމާ، ތ. ގުރައިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ނިހާ، ރޭވަ، ހ. ދ. ނޮޅިވަރަންފަރު، ޖަލާލުއްދީން ސްކޫލް. މިބްދާން ހާޝިމް، ބެންހާގެ، ހ. އ. ދިއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޝާދިން އަޙްމަދު، މާފަންނު ޖެރޭނިއަމް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު އަޙްނަފް ޢަބްދުﷲ، ފިނިވާގެ، ށ. ފީވައް، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު އިރުހާސް، ހަވީރީގެ، ށ. ކަޑިތީމު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޝައިމަން އާދަމް، ކެޕްރިކޯން، ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ރާއިދާ މޫސާ، އެލްޕާސޯ، ހ. ދ. ކުމުންދޫ، ޖަލާލުއްދީން ސްކޫލް. ރާއިހާ އަލީ ރިޔާޒް، ހެންވޭރު ލިލީ ނައިޓް، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ރަނާ މުޙައްމަދު ސައީދު، ހަވޭލި، ބ. މާޅޮސް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރައުހާ މުޙައްމަދު ޙަބީބް، ތަރިވިދާގެ، ގ. ދާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރީމާ އިބްރާހިމް، މަބުރޫކުގެ، ސީ. ހިތަދޫ، ގ. އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ސަމްހާ މޫސާ، ނޫރާނީ ވިލާ، ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އުދުމާ ޢަބްދުﷲ އިނާޔަތު، އިރާނިސް ވިލާ، ހ. އ. ވަށަފަރު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޒައިނާ ރަޝީދު، މާފަހި، ރ. މީދޫ، ރ. އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ އަށްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު ރައްޔާން ބިން ޢަބްދުލް ރައްޒާޤް. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު ޒާހިރު. އަޙްމަދު ކައިސް މުޙައްމަދު، ހެންވޭރު ޒައިތޫނިގެ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު އިންޝާ އިސްމާއިލް، ހުޅުމާލެ، ފްލެޓް ނަންބަރު 16/04، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާފާޤް އާމިރު، ދަފްތަރު ނަންބަރު 1839، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ލީން މުޙައްމަދު، ވާވް ސިނަމާލެ، 4054، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު ނަސްވާ، އަލަމާގެ، ލާމް ފޮނަދޫ، ލާމަތޮޅު ތަޢުލީމީ މަރުކަޒު. އައިޝަތު އިނާން ޢަބްދުﷲ، މާފަންނު އަދަރާސްމުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޒީކް ޝިޔާމް، ހަނީކޮމްޕް، ގދ. ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު އަކްމަލް މުޙައްމަދު، ބާބުލް އަވާލީ، ސީން ހިތަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ނަފްހާ ޢަބްދުﷲ، ވާވު ފައުނު، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު އީމާ އަޙްމަދު، ޖޭމް ގަސްދަށުގެ، ދާލް ބަނޑިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ޝަދާ ތަގީވް، ކުދިބެއްގެ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ރީމާ އިބްރާހީމް، ހެންވޭރު ފައިން ބީޗް، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފަދުވާ ހުސެން، ސަމާޖް، ޅ. ކުރެންދޫ، ބާތޮޅު ތަޢުލީމީ މަރުކަޒް. ފާތިމަތު ނިހާ ވަސީމް، ކަރަންކާގެ، ގއ. ކޮލަމާފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޒައިނާ ނާޝިޒް، ހެންވޭރު ރުވާމާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ތާނިޔާ، ބޮންތި، އަ.އ. ރަސްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ހުސެން ޒާއިފް އަޙްމަދު ރިޔާޒް، އޯކިޑްމާގެ، ތާ ތިމަރަފުށި، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު ޝަބަން އަމްޖަދް، ނައިޓް މޫން، ގއ. ވިލިގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ލިޔާޒް ޔޫސުފް، ޕެންޒީ، ބާ ހިތާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ނައިޝާ އާމިރް، ޖިހާދް، ވާވް ފެލިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ރަފާ ޝާހް، ސަންބީން، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. މުޙައްމަދު އަލީފް ޢަލީ، ކޫލް ވޯޓަރ، ޏަވިޔަނި ފޯމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އަޒްހަދް، އެތެންސް، ހއ. ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ހުސެން މާއިދް މުޙައްމަދު ރަޝީދް، ދަފްތަރު ނަންބަރު 1310، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު އިޔާން، މަލަސް، ބާ ކަމަދޫ، ބާތޮޅު ތަޢުލީމީ މަރުކަޒް. ލަޔާން އަޙްމަދު ނަޒީރު، މާފަންނު މިހުރާން، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ރަޒާން އިބްރާހީމް، ގްރީން ވިލާ، ދާލް މާއެނބޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޒަޔާން މުޞްޠަފާ، ޔުނިކޯ، ގއ. ކަނޑުހުޅުދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޞަޙްވަތު މުޙައްމަދު ޝަފީޢު، ސަންރައިޒްގެ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ރަނާއު އިބްރާހީމް، ހަނދުވަރީގެ، ދާލް މާއެނބޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސަނާން އަލިމަނިކް، ރުކުމާގެ، ރާ އިނގުރައިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސާފިޔާ އަޙްމަދު ނައީމް، ހެންވޭރު ލިލީޝިޔާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޒިޔާން ޙަސަން، ބޮޑުކާށިގެ، ބާ ހިތާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޒަފްރާން އިބްރާހީމް ނަސީރު، ޒެނާނާ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ޒުލައިހާ ޝައިވާ ޝާހިދު، ފެހި އައްސޭރި، އަ.އ. ތޮއްޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ ހަތްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 8ގެ ދަރިވަރު މާޝީ މުޙައްމަދު ބިލާލް. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އިން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އިބްރާހިމް ޙަސަން. އަޙްމަދު އިފްޝާލް އަފްޒަލް، ހެންވޭރު ސަމަން ވިލާ، 4 ނަންބަރު މާލެ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު އަތުފާ އަޙްމަދު، ގަލޮޅު ހަނިމާދޫއާގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަޙްމަދު އައިހަމް ޢަލީ، ޖަވްޒާ، ގާފްދާ ރަތަފަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު އިޝާ، މޫންލައިޓް، ބާކިހާދު، ބާތޮލް ތަޢުލީމީ މަރުކަޒް. އާމިނަތު ސިބާ އަޙްމަދު، މޯނިން ވާދީ، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. އަރްޝަމް ޙަސަން، ހަވޭލި، ނޫން މާފަރު، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ރަހުވާ މުޢީން، ގާކޮށި ފްލެޓް A801، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އިޝްރާން އަޙްމަދު، ގަލޮޅު ލިރިއޯ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޒައިނާ، ނަލަހިޔާ، ބާތުޅާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ ލީސާ ޙަނީފް، ނިއުޓަރ، ސިން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ޙުސައިން ޔޫސުފް، ކަނަހަދުންގެ، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އިބްރާހިމް ޝަމްވީލް، އަތަގަސްދަށުގެ، ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ލީޝާ މުޙައްމަދު، ރަންގިރިޓީގެ، އަލިފްދާލް މާމިގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަލްދާ މުފީދު، މެރިން ލައިފް، ބާ ކުޑަރިކިލު، ބާތޮލް ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ލުބާ ޢަބްދުﷲ، ލަވް ނެސްޓް، ގާފްއަލިފް ކަނޑުހުޅުދޫ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ސާދަތް ޙަސަން ވަޙީދު، ތޯމަރާގެ، ގާފްދާލް މަޑަވެލި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ރާއިފް އިމްރާން، މައްޗަންގޯޅި، ބޯޅަ ކިންކިރިމާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ތުހުފާ އާދަމް، ބުލްބުލާގެ، ބާ ކެންދޫ، ބާތޮލް ތަޢުލީމީ މަރުކަޒް. ޒައިނާ ޖުނައިދު، ދޫޑިގަން އަރާމުގެ، ޏަވިޔަނި ފޯމުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ ހަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ގްރޭޑް 9ގެ ދަރިވަރު ނާހިލް ބިން މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ މުޙައްމަދު އަސްލަމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް މުޙައްމަދު އަސްލަމް. އައިޝަތު ހަމްނާ، އޯޝަން ވޭވް، ހއ. ތަކަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސަރާ ޤާސިމް، ނިކަގަސްދަށުގެ، ޅ. ނައިފަރު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ މަހާސިން ޙަސަން މަނިކް، އަބުހަރީގެ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. އާމިނަތު އަޒްކާ އިޤްބާލް، ބިލްމަގުމާގެ، ސ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ރާނިޔާ ޢަލީ، ގެދަރު، ސ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ޒައިނާ މުޙައްމަދު ޒުބައިރު، މަލާޒް، މ. މަޑުއްވަރި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އަހްނާ ޢަލީ، އާހިޔާ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ނޫރު ރިލްވާން، މައްޗަންގޯޅި ތަބައްގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ސަޚާ މުޙައްމަދު، ދަރުމަ، ހ. ދ. ހިރިމަރަދޫ، ޖަލާލުއްދީން ސްކޫލް. ފާތިމަތު ޝިއުޒާ، އަސަރީގެ، ރ. އިންނަމާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިބްރާހީމް މާޒިން މުޙައްމަދު، ލަކްސްލީން، ހއ. ތަކަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ޔާނިޔާ ޙަސަން، މާފަންނު ދެކުނު އާގެ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ޒައިނާ ޢަލީ، މާފަންނު ރޯޝަނީ ލައިޓް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފިރާޝާ ޙަސަން، އައިރިޝް، ގ. ދ. ފިޔޯރީ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފާތިމަތު އީމާން އަޙްމަދު، މާފަންނު ގައްޕި 7، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޣާޒިޔާ އަޙްމަދު، ޒައިތޫނިގެ، ގ. ދ. ގައްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ ނާއިޝާ ނާސިޙް، މައްޗަންގޯޅި ޑޯރެންސް ވިލާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މައިލީން މުޞްޠަފާ، މައްޗަންގޯޅި ރޮކްސްޑޭލް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙުސެން ނުވާސް، މެދަށް، ހ. ދ. ވައިކަރަދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް އިޝްރާ ރަމީޒް، ގަލޮޅު ތްރަޝް، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޝަބާ ޢަބްދުލް ވައްހާބް، ތައިރަ، ރ. އަލިފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ލުހާ އާތިފް، މައްޗަންގޯޅި އުޑުވިލާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ނަސީލާ، ނިޝްމާ، ނ. މަނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒަހީނާ ޒުހައިރު، ހޭޅި، ސ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. މަރިޔަމް ޝަފާ ވަޙީދު، އަމާޒް، ގ. އ. ނިލަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރިފާ ޤާސިމް، ފިނިހިޔާގެ، ތ. ކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔާސްމީން އަޙްސަން، މާފަންނު ވާނުޖެހޭގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ޙާޞިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ ފަސްވަނަ ޙާޞިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 9ގެ ދަރިވަރު އައިޝަތު ޝާޔަން ވަސީމް. އައްސަލާމު ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް އަޙްމަދު ނަސީމް. ޢަބްދުﷲ ފައުޒާން، ފަރުމާ، ސީންމީދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު ރާޔާ ޔޫސުފް، ފެހިވިލާގެ ރާނގޮޅި ތީމް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާދަމް އަނޫސް، ފީނި، ށަވިޔަނި ބިލެއްފަހި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އީމާން އަޙްމަދު، ހުސްނޫމާގެ ރާކަނދޮޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު މިސްބާޙް ޢަލީ، އަރާކުރި ތާކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އާސާލް ޚަލީލް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 8366 މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ޔަޒާން ސިނާން، ހެންވޭރު އަލިހުރަސް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ނިޔަމް ޙަމްދީ، ވެށި ގާފްދާލް ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ފައިހާ، މާފަންނު ހިތިމާގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޒައިނަބް ސުޢޫދު، އާބަހާރުގެ ގާފްއަލިފް ދާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ހަމްނާ ޢުމަރު، ނާރެސް ތާކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙުސެން ނަވާފް ނަޝީދު، މައްޗަންގޯޅި ކޯހެރަ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޒަހާ އިސްމާއިލް، މުޝްތަރީގެ ގާފްދާލް ފަރެސްމާތޮޑާ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ރާފީ ފިޔާޒް، ނަރުގިސްގެ ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ނަޝްވާ، ބިންހިމަގެ ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މަރިޔަމް ޒުހާ އިބްރާހީމް، ދަނބުވިލާގެ ދާލް ކުޑަހުވަދޫ، ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު ޖައިޝާން، ހުދުމާ ބާފެހެންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޝިދާ ރަޝީދު، މޫންލައިޓް ސީންފޭދޫ، އައްޑޫ ހައި ސްކޫލް. މުޙައްމަދު ރަސަލް ޞަލާޙް، ބެރުގެ ގާފްދާލް ގައްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޒިޔާން ޝަރީފް، އަސަރީގެ ގާފްއަލިފް ވިލިނގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ފައުޒާ، ރިހިވެލި ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ނިޙްލަތު ނަޞްރުﷲ، މާފަންނު ރަދީފް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސުހުރާބް މުޙައްމަދު، ހުދުހުދާގެ ފާފް ނިލަންދޫ، ފާފަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ލާޝާ އާދަމް، އެތުމާގެ ގާފްއަލިފް ގެމަނަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޔާނިޝް ރަޝީދު މޫސާ، ފެހިފަރުދާގެ ސީންފޭދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ލިއުސާ، އައްސޭރި ތާކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫހާ ރާފިޢު، މައްޗަންގޯޅި ވެލަބުލިގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ނައުފާ އަޙްމަދު، ރިހިމާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ. ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ އެޑެކްސެލް ހައި އެޗީވަރސް އެވޯޑް ހަވާލުކުރުން. 2019 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތަރު އޭ ސްޓާ އަދި ތިން އޭ ސްޓާ ހޯދައިގެން އެޑެކްސެލް ހައި އެޗީވަރސް އެވޯޑް ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު ދާނިޔަލް އަޙްމަދު ވަޙީދު. އައްސަލާމު ޢަލައިކުމް. To give away the certificates and medal awarded by Edexcel and the certificates awarded by Ministry of Education to the top achievers, I would like to kindly request Director of Employability and Qualification, Pearson of South Asia, Miss Pramila Paulraj up on stage. Miss Pramila Paulraj. ޙަސަން ވިޝާހް، ފުރުންމާގެ، ހ. އ. ކެލާ، Centre for Higher Secondary Education, 4 A stars. އާއިޝަތު ރިސްލާ ޢުމަރު، ވިނަމާގެ، ހ. ދ. ކުޅުދުއްފުށި، Centre for Higher Secondary Education, 3 A stars. މަރިޔަމް ރޫޔާ އިސްމާއިލް، ގަލޮޅު ހައްދުންމަތީގެ އާގެ، މާލެ، Centre for Higher Secondary Education, 3 A stars. އަޙްމަދު ހިޒާމް ހަލީލް، ސާބިޔާ، ސީ. ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، 3 A stars. މަރިޔަމް ސައިފާ ރަޝީދު، ދެވެލި، ސީ. ހުޅުދޫ، Centre for Higher Secondary Education, 3 A stars. ފާތިމަތު އިދުހާމް އަދްނާން، މާފަންނު ގުލްފާމްގެ، މާލެ، Centre for Higher Secondary Education, 3 A stars. މަރިޔަމް ޒައިނާ މުޙައްމަދު ޞާލިޙް، މައްޗަންގޯޅި ސިސިލްފަރު، މާލެ، Centre for Higher Secondary Education, 3 A stars. ރާއިޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ، މާލެ، Centre for Higher Secondary Education, 3 A stars. އަޙްމަދު ނިސާލް ޢަބްދުﷲ، ގަލޮޅު އާފެހި، މާލެ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، 3 A stars. ޢުމަރު ރުޝްދާން މުޙައްމަދު، މާފަންނު ޕޮމްޕިޔާ، މާލެ، Centre for Higher Secondary Education, 3 A stars. Please pose for a picture with the award winners. Congratulations, award winners. Thank you, madam. ޝުކުރިއްޔާ. މި ޚާއްޞަ ޖަލްސާގަ ކުރިއަށް އޮތް ނަންބަރަކީ ބެސްޓް އިން މޯލްޑިވްސް އެވޯޑް ހަވާލުކުރުން. 2019 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުގެ އެކިއެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު އާމިނަތު ހުދާ ނަޒީމް. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް ދިރާގުން ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއިން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ބައްސަވައިދެއްވުން އެދި، ދިރާގްގެ ސީއީއޯ އިސްމާއިލް ރަޝީދްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް އިސްމާއިލް ރަޝީދު. އަޙްމަދު ހިޒާމް ޚަލީލް، ސާބިޔާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، އިކޮނޮމިކްސް އަދި ބިޒްނަސް ސްޓަޑީޒްއިން މުޅި ރާއްޖެއިން އެއްވަނަ. އައިޝަތު ސާނީ، ފަޒާ، ބ. ކުޑަރިކިލު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ދިވެހިން މުޅި ރާއްޖޭން އެއްވަނަ. މަރިޔަމް ލަޔާލީ މުޙައްމަދު، ރުނބާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. ޙަސަން ވިޝާހް، ފުރުމާގެ، ހ. އ. ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ކެމިސްޓްރީ އަދި ބަޔޮލޮޖީ މުޅި ރާއްޖޭގެ އެއްވަނަ. އަޙްމަދު ނިސާލް ޢަބްދުﷲ، ގަލޮޅު އާފެހި، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން މުޅި ރާއްޖޭން އެއްވަނަ. ޝައްމާ އާދަމް، ހަވޭލި، މ. މަޑުއްވަރި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އިސްލާމްއިން މުޅި ރާއްޖޭން އެއްވަނަ. އާދަމް އަނޫސް، ފީނި، ށ. ބިލެއްފަހި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. މަރިޔަމް މާވިން މުޞްޠަފާ، ފިނިފެންމާގެ، ނ. ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ދިވެހިން މުޅި ރާއްޖޭން އެއްވަނަ. އަނާ ޙަސަން، ރަތްވިލާގެ، ނ. މާފަރު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. މަރިޔަމް ރޫޔާ އިސްމާއިލް، ގަލޮޅު ހައްދުންމަތީގެ އާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. މައިހާ ޙަސަން، ޝޭޑިޔާޑް، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. ނަސަމް ނަސީމް، ރަތްވިލާގެ، ލ. ފޮނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގްއިން މުޅި ރާއްޖޭން އެއްވަނަ. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގަތުމުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ. މިއަދު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިތިބި ދަރިވަރުންނަކީ އުނގެނުމުގެ ރޭހުގަ އަރުތަވެރި ކާމިޔާބު ދަރިވަރުންތަކެއް. އެހެންކަމުން، މި ދަރިވަރުން ހޯދާފާ މިވާ ކާމިޔާބީއަށް ތަހުނިޔާ އަރިސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޮތީ ތާޖުއްދީން ސްކޫލް ކީ ސްޓޭޖް 2 އަދި 3ގެ ދަރިވަރުންކޮޅެއް ހުށަހަޅާދޭ އައިޓަމެއް. ބައްލަވާލައްވާ. ހިފަމުން ސަފުން، ހެޔޮ ނިޔަތުގާ ކުރިމަތިލަމުން. ވިސްނާ ދުރަށް ޢިލްމީ ނިދާ، ނެރެ ހާމަކޮށްދާ ދެމުން. ތަރުބިޔަތާ އަޚުލާގު މާތް މުޖުތަމަޢުގާ ދިރިދާނެހެން. މިސްރާބުގާ ސާބިތުވެގެން ހުޝިޔާރުކަން ދައްކައިފިއޭ. ދެއްކެވި ނަމޫނާ ކާބަފައިން ތާރީޚުގާ ތާޖުގެ ރަދުން. ފަތުރާލި ދޯދިން ދީބުގާ ޢިލްމީ ނިދާ އިއްވައިދެމުން. ޤައުމިއްޔަތާއި އިސްލާމްދީން ދެމެހެއްޓުމަށް ޤުރުބާންވަމުން. އަލިކަން ހިތަށް ގެނުވާނެހެން، ޖާނަށް އުފާ ލިބިދާނެހެން. ޢިލްމީ ކަނޑުން ފީނާ ދަރިން އެތަކެއް ޚަޒާނާ ހޯދަމުން. ފަޚުރާ ޝަރަފު ހޯދާނެ މޮޅު ޤައުމަށް ދަރީން ނެރެދީފިއޭ. ދެއްކެވި ނަމޫނާ ކާބަފައިން ތާރީޚުގާ ތާޖުގެ ރަދުން. ފަތުރާލި ދޯދިން ދީބުގާ ޢިލްމީ ނިދާ އިއްވައިދެމުން. ފެނިގެން ދިޔައީ ވަރަށް ފުރިހަމަ އައިޓަމެއް. އާދެ، 2019 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމި ދަރިވަރުންގެ ތެރެއިން ގަދަ 10ގެ ހަތަރުވަނައިގަ ހިމެނުނު ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު ޒަލަފް މާޖިދު. އައްސަލާމު ޢަލައިކުމް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ބައްސަވައިދެއްވުން އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު ޢަލީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އައިޝަތު ޢަލީ. އަޙްމަދު އަމާން، މާފަން ބަނަފްސާ ވިލާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝަބާ އަޙްމަދު، ކަޝްމީރު ވިލާ، ގާފްދާލް ވާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ނިސާލް ޢަބްދުﷲ، ގަލޮޅު އާފެހި، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު ރިމާހް ނިޒާރު، މުޝްތަރީގެ ބާމާޅޮސް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މަންހާ ފަޒީން، ގަލޮޅު މަލަސް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ހަނޫން ޝަފީޤް، ހެންވޭރު ރޭޑިއަންޓް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ނިޝްމާ ޙަސަން، ރޯޒް ގާޑްން ތާ ކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނަބާހް ރަޝާ އިސްމާއިލް، ހެންވޭރު ލޭޑީ ބާޑް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝަހުދާ މުޙައްމަދު، މައްޗަންގޯޅި ގޯލްޑް ހޯޕް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ވިބާހް އިބްރާހިމް އަދްނާން، ބީޗް ވިލާ، ގއ، މާމެންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ހައްވާ ޝާއިގާ، ބޯގަން ވިލާ، ރ. މަޑުއްވަރި، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ސާޖީ ޞަލާޙް، އާފާގުގެ، ސ. ހިތަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރާފިޢު ރަޝީދު، ކާނިމާގެ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. އުޒައިފާ އަޙްމަދު، ރޯޒް މީޑް، ގއ، ފިޔޯރީ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ނަސަމް ނަސީމް، ރަތްވިލާގެ، ލ. ފޮނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރުންނާ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. އިނާމު ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ގަދަ 10ގެ ތިންވަނަ އަދި ދެވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިއުލާންކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު އައިޝަތު ރައިމާ ރަމީޒް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ ގައުމީ ގަދަ 10ގެ ތިންވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއިން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު. އައިޝަތު ރީޝާ، ނޫރާނީގެ، ރ. ކިނޮޅަސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝިރާ، ބޮންތި، އަ.އ. ރަސްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޒައިނާ ނަޝީދު، އ.، ށ. ކޮމަންޑޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފާތިމަތު އީމާން ޖިހާދު، އައްޗަމުގެ، ގއ. ނިލަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ހިބާ ޝުޖާއު، ދަފްތަރު ނަންބަރު 1193، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އިދްހާމް އަދްނާން، މާފަންނު ގުލްފާމްގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މިނޫ ހުސެން ރަފީގް، ފިނިވެލި، ޏ. ފުވައްމުލައް، ޏ. އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މަރިޔަމް ލަޔާލީ މުޙައްމަދު، ރުނބާ، ސ. ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ޢުމަރު ރުޝްދާން މުޙައްމަދު، މާފަންނު ޕޮމްޕިޔާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ، މާފުކުރައްވާ. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ގަދަ 10. އިނާމު ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ ދަރިވަރުން. ގަދަ 10ގެ ދެވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު. އައިޝަތު ސާނީ، ފަޒާ، ބ. ކުޑަރިކިލު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙަސަން ވިޝާހް، ފުރުންމާގެ، ހ.އ. ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝައްމާ އާދަމް، ހަވޭލި، މ. މަޑުއްވަރި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ހިޒާމް ޚަލީލް، ސާބިޔާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ދަރިވަރާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ މެޑަމް. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ 2019 ވަނަ އަހަރު މަތީ އަރުތަވެރިންގެ ތެރެއިން އެކިއެކި މާއްދާތަކުން މުޅި ދުނިޔޭގެ ފެންވަރުގަ ދެވަނަޔާ ދިހަވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކުރުން. މި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު އާމިނަތު ހުދާ ނަޒީމް. އައްސަލާމް ޢަލައިކުމް. މި ދަރިވަރުންނަށް އެޑެކްސެލްއިން ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއިން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް. އައިޝަތު ރިސްލާ ޢުމަރު، ވިނަމާގެ، ހ ދ ކުޅުދުއްފުށި، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ހަތްވަނަ. އަޙްމަދު ހިޒާމް ޚަލީލް، ސާބިޔާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، އިކޮނޮމިކްސް އިން ދުނިޔެއިން ދެވަނަ، އެކައުންޓިންގ އިން ދުނިޔެއިން ތިންވަނަ. މަރިޔަމް ރޫޔާ އިސްމާއިލް، ގަލޮޅު ހައްދުންމަތީގެ އާގެ، މާލެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އިކޮނޮމިކްސް އިން ދުނިޔެއިން ހަތްވަނަ، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ހަވަނަ. އައިޝަތު ޝިރާ، ބޮންތި، އަލިފް އަލިފް ރަސްދޫ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ހަތަރުވަނަ. ފާތިމަތު އިދްހާމް އަދުނާން، މާފަންނު ގުލްފާމްގެ، މާލެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ކެމިސްޓްރީއިން ދުނިޔެއިން އަށްވަނަ. އައިޝަތު މަންހާ ފަޒީން، ގަލޮޅު މަލަސް، މާލެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބަޔޮލޮޖީއިން ދުނިޔެއިން ފަސްވަނަ. ރާއިޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ، މާލެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގއިން ދުނިޔެއިން ހަވަނަ. އައިޝަތު ނިޝްމާ ޙަސަން، ރޯޒް ގާޑަން، ތާ ކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސްއިން ދުނިޔެއިން ތިންވަނަ. ޙައްވާ ޝާއިގާ، ބޯގަންވިލާ، ރާ މަޑުއްވަރި، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން ފަސްވަނަ، އެކައުންޓިންގއިން ދުނިޔެއިން ހަތަރުވަނަ. ޙަސަން ވިޝާހް، ފުރުމާގެ، ހ އަލިފް ކެލާ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ކެމިސްޓްރީއިން ދުނިޔެއިން ދެވަނަ، ބަޔޮލޮޖީއިން ދުނިޔެއިން ތިންވަނަ. އަޙްމަދު މިސްބާޙް ޢަލީ، އަރާކުރި، ތާ ކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިންގއިން ދުނިޔެއިން ދެވަނަ. އައިޝަތު ފައިހާ، މާފަންނު ހިތިމާގެ، މާލެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން ފަސްވަނަ. ޝައްމާ އާދަމް، ހަވޭލި، މީމް މަޑުއްވަރި، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އިކޮނޮމިކްސްއިން ދުނިޔެއިން ހަތްވަނަ. އައިޝަތު ހަމްނާ ޢުމަރު، ނާރެސް، ތާ ކަނޑޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސްއިން ދުނިޔެއިން ފަސްވަނަ. އައިޝަތު ރީޝާ، ނޫރާނީގެ، ރާ ކިނޮޅަސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސް އިން ދުނިޔެއިން ހަވަނަ. އައިޝަތު ޒަހާ އިސްމާއިލް، މުޝްތަރީގެ ގާފްދާލް ފަރެސްމާތޮޑާ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ދެވަނަ. ފާތިމަތު އަހްނާ އަލީ، އާހިޔާ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ތިންވަނަ. މަރިޔަމް ރާފީ ފިޔާޒް، ނަރުގިސްގެ ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް، ކެމިސްޓްރީން ދުނިޔެއިން ހަވަނަ. ހައްވާ ނާއިޝާ ނާސިހް، މައްޗަންގޯޅި ޑޯރެންސީ ވިލާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންގް އިން ދުނިޔެއިން ފަސްވަނަ. މަރިޔަމް ޒުހާ އިބްރާހީމް، ދަނބުވިލާގެ ދާލް ކުޑަހުވަދޫ، ދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް، ބަޔޮލޮޖީން ދުނިޔެއިން ހަތްވަނަ. މަރިޔަމް އިޝްރާ ރަމީޒް، ގަލޮޅު ތްރަޝް، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން ހަވަނަ. މުޙައްމަދު ޒިޔާން، އަސަރީގެ ގާފްއަލިފް ވިލިނގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގް އިން ދުނިޔެއިން ހަވަނަ. އައިޝަތު ލީން މުޙައްމަދު، ސިނަމާލެ 4405، ވިލިމާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންގް އިން ދުނިޔެއިން ދެވަނަ. އިބްރާހިމް ޝަމްވީލް، އަތަގަސްދޮށުގެ ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް، އިކޮނޮމިކްސް އިން ދުނިޔެއިން ނުވަވަނަ. ޙަލީމަތު އަރީބާ އަޙްމަދު، ތަރަހަ، ޅަވިޔަނި ނައިފަރު، މަދަރުސަތުލް އިފްތިތާޙް، އެކައުންޓިންގް އިން ދުނިޔެއިން ދެވަނަ. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެ ވަޑައިގެންދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ނާއިބް ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ. މިރެއަކީ އުފާވެރި ކާމިޔާބު ރެއެއް. އަރުތަވެރި ދަރިންތަކެއްގެ ކާމިޔާބީ ފާހަގަކުރެވިގެންދާ ހާއްސަ ޖަލްސާއެއް. އާދެ، ދެން އޮތީ 2019 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުގެ އެކިއެކި މާއްދާތަކުން މުޅި ދުނިޔޭގެ ފެންވަރުގަ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނާ މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކުރުން. މި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ގްރޭޑް 10ގެ ދަރިވަރު އިސްމާއިލް ޝާބިން މާހިރު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ އެކި މާއްދާތަކުން މުޅި ދުނިޔެއިން އެއްވަނަ ހާސިލްކުރި ދަރިވަރުންނާއި، ގަދަ 10އަކުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ މެޑަލް، އެޑެކްސެލްއިން ދެއްވާ މެޑަލް، އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. އަޙްމަދު ހިޒާމް ހަލީލް، ސާބިޔާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން އެއްވަނަ. މަރިޔަމް ރުއިޔާ އިސްމާއިލް، ގަލޮޅު ހައްދުންމަތީގެ އާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. މަރިޔަމް ލަޔާލީ މުޙައްމަދު، ރުނބާ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. އަޙްމަދު ނިސާލް ޢަބްދުﷲ، ގަލޮޅު އާފެހި، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން އެއްވަނަ. ނަސަމް ނަސީމް، ރަށްވިލާގެ، ލާމް ފޮނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. އާދަމް އަނޫސް، ފީނި، ށަވިޔަނި ބިލެއްފަހި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. އަނާ ޙަސަން، ރަށްވިލާގެ، ނޫން މާފަރު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. މައިހާ ޙަސަން، ޝޭޑިޔާޑް، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންގްއިން ދުނިޔެއިން އެއްވަނަ. ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. އިނާމު ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ ދަރިވަރުން. ގަދަ 10ގެ ފަޚްރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ މެޑަލް، އެޑެކްސެލްއިން ދެއްވާ މެޑަލް، އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ސްކޯލަރޝިޕް ވަނީ 19 ޖުލައި 2020ގަ ހަވާލުކުރައްވާފަ. މަރިޔަމް ރުއިޔާ އިސްމާއިލް، ގަލޮޅު ހައްދުންމަތީގެ އާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ސައިފާ ރަޝީދު، ދެވެލި، ސީން ހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ޒައިނާ މުޙައްމަދު ޞާލިޙް، މައްޗަންގޯޅި ސިސިލްފަރު، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރާއިޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރިސްލާ ޢުމަރު، ވިނަމާގެ، ހ. ދ. ކުޅުދުއްފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދަރިވަރާއެކު ފޮޓޯގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ. އެކި ސަބަބުތަކާހުރެ މިރޭ މި ރަސްމިއްޔާތަށް ހާޒިރުނުވެވޭ ހުރިހާ ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކުރެވޭނެ ވާހަކަ ދަންނަވަން. ޝައްކެއް ވެސް ނެތް. މިރޭގެ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަޑައިގެންނެވިކަމީ، އެ ދެކަނބަލުންގެ ހިތްޕުޅުގަ ދިވެހި ކިޔަވާކުދިންނާ ޒުވާނުންނަށްޓަކާ ދެވިފާވާ މަތިވެރި ލޯތްބާ، އެކުދިންގެ ތަޢުލީމާ ތަރުބިޔަތަށް ދެއްވާ އަހައްމިޔަތުގެ އަލިގަދަ ދަލީލެއް. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ ކިޔަވާކުދިންގެ ނަމުގަ އަދަބު އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް، މިފަދަ ޖަލްސާއެއް ބޭއްވޭނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެންކަން ޔަގީން. މި ފުރުސަތުގަ އެ އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. މިހާ ހިސާބުން މި ހުށައަޅާދެނީ ތާޖުއްދީން ސްކޫލްގެ ފަރާތުން މި ހާއްސަ ހަފްލާއަށް ތައްޔާރުކޮށްފައިވާ ޝުކުރުގެ ޖިޒީ. ބައްލަވާލައްވާ. ޝުކުރު ފާކޮށް ދަންނަވަން. ހުށަހެޅިގެންދިޔަ ޝުކުރުގެ ޖިޒީއަކީ ލޮބުވެތި ދަރިވަރުންގެ ހިތުގެ ޝުޢޫރު. އެ ޝުޢޫރު ނުވަތަ އެ އިޙްސާސް އޭގެ ޙައްޤުވެރިންނަށް ރައްދުވީ ކަމަށް އުއްމީދު ކުރަން. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމް ކުޅޭނީ ތާޖުއްދީން ސްކޫލްގެ ބްރާސް ބޭންޑުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން ގައުމީ ސަލާމްގަ ބައިވެރިވަޑައިދެއްވުން އެދެން. މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ބާއްޖަވެރި ރެޔަކަށް އެދެން. ތިޔަ އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލުމެއް އޮތް ވާހަކަ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ގްރޭޑް 10ގަ އުޅުނީ އޭރު. ދެން ހަމަ ވަރަށް ބޮޑަށް ބުރަކަށީގަ ރިހެނީ. ދެން ސްކޫލަށް ގޮއްސަ ވެސް ނޫން އިނދެވޭ ގިނައިރަކު. ދެން އެންމެ ފަހުން ދެއްކި ފަހަރު ބުނީ އެމްއާރްއައި ހަދާލަންށޭ. ދެން އޭރު މިކޮޅަކު އެމްއާރްއައި ނޫން ހެދޭ. ދެން އެހެންވެ މާލެ ދިޔައީ. މިޑް ޓާމް ބްރޭކްގަ ދިޔައީ. ދެން ގޮސް އެމްއާރްއައި ހަދާލާފަ ދެން ދެއްކީމަ ބުނީ އެއްވެސް މައްސަލައެއް ނެތޭ. ދެން އައި ރިމެމްބާ ހުޅުމާލެ ދިޔަ ދުވަހަކު ކޮންމެސް ތާކު އިށީނދެފަ ފަޔަށް ބަލާލި ތަނާ